ސަލާމް އަލައިކުމް. އަޅުގަނޑު އިސްލަބެންގެ ނާދީގެ މައުރަޒަށް ހެދި އެއްޗެއްސަކީ ގުޅަ، ބަޖިޔާ، ޗިޕުސް، ބަތްމާ، ހަކުރުލާފަ ގުޅަ ވަށާގެން ވެސް ބަތްމާ. އެއީ ކައްކާފަ ހުންނަ ބަތް ހިއްކާގެން ހަދާފަ ހުރި ހަނޑޫމާ. ދެން ކުޅިރޮށި ކަހަލަ ހުރިހާ އެއްޗެއްސެއް އަޅުގަނޑު ހެދި މައުރަޒަށް. ދެން ބަތްމާގަ ހަދާ ގޮތަކީ އެ ކުޅިކޮށް މޮޑެނީވިއްޔާ ފިޔާ، މިރުސް، ރިހާކުރު، ހުނި، ހިކަނދިފަތް އެއްޗިހި މިރުސް ކޮށާގެން އެ މޮޑެނީ. އެ މީރުވާނެ ވަރަށް ކުޅިކޮށް މޮޑެލީމަ. އަދި ފޮނިކޮށް ވެސް މޮޑެވޭނެ. ކުދި ބަޖިޔަލާ ބޮޑެތި ބަޖިޔަ. މި ކުދި ގުޅަޔާ ކުދި ބަޖިޔަލާ. ޗިޕުސް ވެސް އެ ހުންނާނެ، ހަލާކެއް ނުވާނެ ދެ މަހެއް ވަރު ވިޔަކަސް ވެސް. މަސްދުވަހެއްހާ ދުވަހުގަ ހުންނާނެ ހަލާކު ނުވެ ހަމަ. ކަރެއް ވެސް ނުވާނެ، ނުބައެއް ވެސް ނުވާނެ. ވަރަށް މީރުވާނެ.